ވެންނަނީ ޚުޠުބާގައި ވެސް ބަޔާންކުރި ނޫރު ސޫރަތުގެ، ސޫރަތު ރޫމުގެ 41 ވަނަ އާޔަތުގެ ވާހަކަ. ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. މި އާޔަތުގެ މާނައިގަ މިވަނީ މީސްތަކުންގެ އަތްތަކުން ހޯދާގެން ކަންތައްތަކުގެ ސަބަބުން އެއްގަމާއި ކަނޑުގަ ނުބައިކަން ފާޅުވެއްޖެ. އެމީހުންގެ އަތްތަކުން ހޯދާގެން ކަންތައްތަކުގެ ސަބަބުން އެއްގަމާ ކަނޑުގަ ނުބައިކަން ފާޅުވެއްޖެ. އެއުރެން ކުރި ބައެއް ޢަމަލުގެ ރަހަ އެއުރެންނަށް ދެއްކުމަށްޓަކައި، އެއީ އެއުރެން ތައުބާވެ ރުޖޫޢަވުމަށްޓަކައި. އަޅު ސުވާލަކީ، މި އާޔަތުގަ މީސްތަކުންގެ މައްޗަށް، މީސްތަކުންގެ އަތްތަކުން ހޯދާގެން ކަންތަކުގެ ސަބަބުން އެއްގަމާ ކަނޑުގަ ނުބައިކަން ފާޅުވެގެން ވާކަން ބަޔާން ކުރައްވަނީ ދެއްތޯ؟ މި ޒަމާނަށް ބަލާއިރު މިފަދަ ކަންތައްތަކެއް ފާޅުވަމުން ދާކަމަށް ޤަބޫލު ކުރައްވަންތޯ؟ އެކަންތައްތަކެއް އެހެން ޤަބޫލު ކުރައްވާނަމަ އެކަންތައްތަކީ ކޮބައިތޯ؟ އާދެ، މި އަޅުގަނޑުމެންނަށް އިންސާނުން އުޅެންވާ ގޮތް، އިންސާނުން އުޅެންވާ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަވާލުކުރަން ރިސާލަތާ އެކު، އެ ރިސާލަތު ފުރިހަމަވިކަން އެންގެވި ހިސާބުން ފެށިގެން މި ދީން ފުރިހަމަވެއްޖެކަން ބަޔާން ކުރައްވާފަ މިއޮތީ. އެއީ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއަދު ތިމަން ﷲ ގެ ދީން ތިމަން ﷲ ފުރިހަމަ ކޮށްދެއްވައިފީމެ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަ ކޮށްދެއްވައިފީމެ، އަދި މި وأتممت عليكم نعمتي، ތިމަން ﷲ ގެ ނިޢުމަތް ތިޔަބައިމީހުންގެ މައްޗަށް ފުރިހަމަ ކޮށްދެއްވައިފީމޭ، ورضيت لكم الإسلام دينا، އަދި ތިމަން ﷲ ޙަޟްރަތުގަ ޤަބޫލުވެގެންވާ ދީނަކީ ހަމައެކަނި އިސްލާމް ދީން ކަމުގަ ކަނޑައަޅުއްވައިފީމޭ. ހަމައެކަނި އިސްލާމް ދީނޭ އަޅުގަނޑު މި ދެންނެވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ވަޙީ ބަސްފުޅުގައި ބަޔާންކުރައްވާފަ، إن الدين عند الله الإسلام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގެ ދީނަކީ އިސްލާމް ދީނޭ. ހުރިހާ ރަސޫލް ބޭކަލުންނާ ހުރިހާ ނަބީ ބޭކަލުން ވެސް ގޮވާލެއްވީ އެއް ކަމަކަށް، އެއީ ތައުޙީދު، އެއްކައުވަންތަކަމަށް، އެއްކައުވަންތަ ފަރާތަކަށް އަޅުކަން ކުރުމަށް އެންގެވީ. އެހެންވެ، އެއާ އެކު ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މި މިހާރުގެ ޙާލަތަށް އަޅުގަނޑުމެން ދުނިޔޭގެ ޙާލަތަށް ބަލާއިރުގަ އެކި ޒަމާންތަކުގަ ރިސާލަތު، މި އިސްލާމް ދީނުގެ ރިސާލަތު ދުނިޔޭގެ ފެތުރުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބޭބެ، މި މާނަޔަކީ، العلماء ورثة الأنبياء، ޢިލްމުވެރިންނަކީ ނަބީ ބޭކަލުންގެ ވާރުތަވެރިންނޭ ބަޔާން ކުރައްވާފަ ޙަދީޘް ބަސްފުޅާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެކި ޒަމާންތަކުގަ ދުނިޔެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ޚާއްޞަ ކުރައްވާ ޢިލްމުވެރިންގެ ޚާއްޞަ ބަޔަކު. އިނގޭތޯ؟ ޢިލްމުވެރިންގެ ތެރެއިން ޚާއްޞަ ބަޔަކު އެބަ ޚާއްޞަ ޢައްޔަން ކުރައްވާ ނުވަތަ ޚާއްޞަ ކުރެވޭ އެބަ. އެ ބޭބޭކަލުން މެދުވެރި ކުރައްވާ މި ދީނުގަ ފުރިހަމަކަން އިތުރަށް ބަޔާންކޮށްދެއްވުމަށް، މާނަޔަކީ އާއެއްޗެއް އަންނަނީ ކިޔެއް ނޫނޭ. މީހުންގެ ސިކުނޑިތަކުން މަޑުމަޑުން ފިލާ ދާތީވެ، އެ ކަންތައްތައް އާކުރުމަށްޓަކާ، ހަނދާން އާކޮށްދިނުމަށްޓަކާ، فذكر فإن الذكرى تنفع المؤمنين. ހަނދާންކޮށްދޭށޭ، ހަނދާންކޮށްދިނުމަކީ މުއުމިންތަކުންނަށް އޭގެ ސަބަބުން މަންފާ ކުރާނެ ކަމެއް، ފައިދާ ކުރާ ކަމެކޭ. އެހެންވީމަ އެގޮތަށް ޢިލްމުވެރިން މެދުވެރި ކުރައްވާ އެކި ޒަމާންތަކުގަ މި ދީނުގެ ފުރިހަމަކަން ބަޔާންކޮށްދެއްވުމަށްޓަކާ، އެ ރިސާލަތު ފެތުރުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭބޭކަލުން ޚާއްޞަ ކުރެއްވި. އެހެންވީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެ ބޭބޭކަލުން އެ ކުރައްވާ މަސައްކަތްތަކަށް އިޖާބަ ދޭ ބަޔަކާ ނުދޭ ބަޔަކާ އުޅޭނެ. ދެން މީގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ދަރިން އިނގޭތޯ، އަޅުގަނޑުމެންގެ ދަރިންނާ ހިސާބު މި ފައްޓަން މި ޖެހެނީ. އެއީ ކީރިތި ޤުރުއާނުގަސް އަޅުގަނޑުމެންނަށް އެބައޮތް ނޫންތޯ އަންގަވާފަ، يا أيها الذين آمنوا قوا أنفسكم، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، قوا أنفسكم، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ، وأهليكم، ތިޔަބައިމީހުންގެ އަހުލުން ނަރަކައިން ސަލާމަތް ކުރާށޭ، وأهليكم نارا. އެހެންވީމަ ނަރަކައިން ސަލާމަތްކުރުން، އަޅުގަނޑުމެންގެ ނަފްސުތަކާ އަޅުގަނޑުމެންގެ އަހުލުން ނަރަކައިން ސަލާމަތްކުރުން އަޅުގަނޑުމެންގެ ޒިންމާއެއްތާއި. އެހެންވީމަ އެ ޒިންމާ އަދާކުރުމުގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގައި އެބައިން އަންގަވާފަ، އިންސާނާ ހެއްދެވުމަށްފަހުގަ އިންސާނަށް އެބައޮތޭ ދެމަގަށް މަގު ދައްކަވާފަ، وهديناه النجدين، ދެމަގަށް މަގު ދައްކަވާފަ މި ވަނީ. ދެން އޭނާއަށް ހަމަ އެއާ ވިދިގެން ހަމަ އަންގަވާތާ، އެތަނުން އޭނާ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ގޮސްފި ކަމުގަ ވާނީ ކިހިނެއްކަމާ، އަދި އެންގެވި ގޮތަށް ޢަމަލު ނުކޮށްފި ކަމުގަ ވާނީ ކިހިނެއްކަމާ، މި ހުރިހާ ކަންތަކެއް ބަޔާން ކުރައްވާފަ މިއޮތީ. އެހެންވީމަ އިންސާނާ މި ބުއްދީގެ ބޭނުން ރަނގަޅު ގޮތުގަ ނުހިފައިފި ކަމުގަ ވާނަމަ، އެހިސާބުން އިންސާނާ މަގުފުރެދުމަށް ދަތުރު ކުރާނެ ނުވަތަ ފާސިޤު ޢަމަލުތަކުގެ ތެރެއަށް ދަތުރު ކުރުމަށް މަގުފަހިވެގެން ދާނެ. އެހެންވީމަ އެފަދަ ކަންތައްތަކެއް މުޖްތަމަޢު ތެރޭގަ ހިނގަން ފަށާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔަކަށް ދަތިކަން މެދުވެރި ކުރައްވާނެ، އުނދަގޫތައް މެދުވެރި ކުރައްވާނެ. އެއީ އިމްތިޙާނު ކުރެވުމަށްޓަކާ. އޭގެ ތެރޭގަ މިދަންނަވާހެން ހަމަ މުއުމިން އީމާންކަން، ޞާލިޙުންގެ ގޮތުގަ ތިބި މީހުން، ޞާލިޙު މުއުމިނުން ގޮތުގަ ތިބި މީހުން ނެތިވެދާނެ. ހަމައެހެންމެ އޭގެ ތެރޭގަ މި ފާސިޤުންގެ ތެރޭގަ ހިމެނިގެން ދާ މީހުން ވެސް ނެތިވެދާނެ. އެކަމް މީގަ ބަލަންވީ، އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ، ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން، މިފަދަ ކަންތައްތައް މެދުވެރި ކުރައްވަނީ އިމްތިޙާނު ކުރުމަށްޓަކާ. މިސާލަކަށް، އިނގޭތޯ، އަޅުގަނޑުމެން އަދިވެސް މިއުޅެނީ ދުނިޔޭގެ ކަންކޮޅުތަކަށް ބަލާފި ކަމުގަ އަދިވެސް މިއުޅެނީ ކޮވިޑް-19ގެ ހާލަތު ފިލާ ނުގޮސްގެން މިއުޅެނީ. ބައެއް ފަރާތްތަކަށް އެ ގަބޫލު ކުރެވުނު ގޮތުގަ ކޮވިޑް-19ގެ ސަބަބުން ހަގީގަތުގަ އެއީ އެމީހުންގެ އީމާންތެރިކަން ވަރުގަދަ ކުރުމަށް ލިބުނު ފުރުސަތެއް އެއީ. އެއީ ކުރީގެ އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހުން އެ ހާލަތު މެދުވެރި ފަހުން ބަރާބަރަށް ނަމާދު ކުރަން ފަށައިފި. ކުރީގަ ކީރިތި ޤުރުއާން މުދާރަސާ ކުރުމަށް، ކީރިތި ޤުރުއާން ކިޔެވުމަށް ސަމާލުކަން ނުދޭ އެތައް ބަޔަކު ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިވެ ޤުރުއާން ކިޔަވަން ފަށައިފި. ކުރީގަ މި ދީލަތިކަމެއް ނެތް، މާނައަކީ މުއްބާރުކަން އުޅުނު އެތައް ބަޔަކު ދީލަތިކަމުގެ ތެރެއަށް އަތުވެއްޖެ. އެހެންވީމަ ރަނގަޅު ކަންތައްތަކެއް ވެސް މީގެ ތެރޭގަ އަންނާނެ. ހަމަ އެހެންމެ ގޯސް ކަންތައްތަކުގެ ތެރެއަށް ދިޔަ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ އެބަ ހުއްޓެއް ނުތަ؟ މާނައަކީ އެއާ ވިދިގެން ނުރަނގަޅު ކަންތައްތަކެއް ވެސް ހިނގާފަ ހުރިކަން އެބަހުރި. އެބަ ހުއްޓެއް ނުތަ؟ އެހެން އެގޮތަށް މި ދެންނެވީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިރާދަ ކުރައްވާ ގޮތް އެއީ އަޅުގަނޑުމެންނަށް ދުރާލާ އެނގޭ ކަންތައްތަކެއް ނޫން. އެއީ ތަޤްދީރުގަ ލިޔެފައި އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ދުރާލާ ޣައިބުގަވާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އެނގޭ ކަންތައްތަކެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އަންގަވާފައި ގޮތުގަ އަޅުގަނޑުމެން އުޅެފި ކަމުގަ ވާނަމަ، ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ދެރަ ގޮތެއް މެދުވެރި ނުވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިހިރީ އަންގަވާފަ. އެކަމަށް އެގޮތަށް ނޫޅެފި ކަމުގަ ވަނީ ނަމަ، ދެރަ ގޮތް، ހިތްދަތި ގޮތް، ދަތިކަން މެދުވެރި ކުރައްވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިހިރީ އިންޒާރުކޮށް، ވަޢީދުގެ ބަސްފުޅު ބަޔާން ކުރައްވާފަ. އަދި ދެން އޮތް ސުވާލަކީ، އަދި އެ ސުވާލާ ގުޅިގެން ޢިއްޒުއްދީން ވިދާޅުވަން ބޭނުންފުޅު. އަދި އަޅުގަނޑު އެއްޗެއް އެޑް ކޮށްލަން ބޭނުން. މީގަ މިހާރު ބައެއް މީހުންނަށް މި ހީވަނީ މިސާލަކަށް މި އާޔަތުގަ ظهر الفساد في البر والبحر بما كسبت أيدي الناس. މިތަނުގަ މިއޮތީ އެއްގަމާ މި ކަނޑުގަ ފަސާދަ އުފެދިއްޖެ މީސްތަކުން އަތްތަކުން ކުރާ ކަމެކޭ. ބަލާއިރު މި އެނގެނީ އަސްލު މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއެއް ހުށައެޅޭ ކަންތައްތަކުން އިންސާނުންގެ އަތްމަތީގަ އެބައޮތޭ. ﷲ ރަޙްމަތާ އެކަލާ ރޯދި ބަރަކާތް ދެންމެ ޝޭޚް މައުމޫން ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންނަށް އެ މުޖުތަމަޢު ހެޔޮ ޢަމަލުތައް ކުރާ ޞާލިޙު މީހުން ތިބޭ މުޖުތަމަޢެއްކަމުން ﷲ ރޯދި ބަރަކާތް އެމީހުން އަންނާނެ. އަދި އެމީހުންނަށް ހެޔޮ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެ. އެހެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމް ދީނުގެ ނިޢުމަތް. އިސްލާމް ދީނުގެ އޮތް މަގުން އަޅުގަނޑުމެން އިސްލާމް ދީން އަންގާ މަގުން، އިސްލާމް ދީނުގެ އޮންނަ ގޮތަށް ﷲ އެކަލާނގެ ރަސޫލާގެ އަމުރުފުޅަށް ކިޔަމަން ގަންފި ކަމުގަ ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ބިންމަތި ހެޔޮގޮތުގަ އިޞްލާޙު ކުރުން. ހަމަ އެއާ ޚިލާފަށް އަޅުގަނޑުމެން އަސްލު މި އެއާ ޚިލާފަށް ދެވޭ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެން އެއީ ބިންމަތީގަ ފަސާދަ ކުރުން އޭގެ ތެރޭ ހިމެނިގެން ދާ ކަމެއް. ތި ވިދާޅުވެ ދެއްވަނީ އަޅުގަނޑުމެން އަމިއްލަ އަޅުގަނޑުމެންނަށް އެބައޮތޭ އަޅުގަނޑުމެންގެ ބިން އިޞްލާޙު ކުރުމާ، އަޅުގަނޑުމެންގެ ބިން ފަސާދަ ކުރުމުގެ އިޚްތިޔާރު އަޅުގަނޑުމެން އެބައޮތޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާ ގޮތަކަށޭ އަޅުގަނޑުމެން ކަންކަން ދުނިޔެމަތީގަ ހިނގަމުން ދާނީ. އެއީ އިޞްލާޙު ކުރާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ވެއްޖީ ކަމަށް ވާނަމަ، އަޅުގަނޑު މުޖުތަމަޢު އޮންނާނީ ހުރިހާ މީހުންނަކީ އިޞްލާޙު ރަނގަޅު ބައެކޭ. އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ޢަމަލުތައް ބަހައްޓާފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މުޖުތަމަޢަކީ ބިރުވެރިކަމާ ނާމާންކަމުން ފުރިގެންވާ ތަނަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަތްމަތީގަ އޮތްކަމެއް ދެއްތޯ މި އަޅުގަނޑުމެން މުޖުތަމަޢު އިޞްލާޙު ކުރުމާ، އޭގެ އިދިކޮޅު މުޖުތަމަޢު ހަލާކުގެ ތެރެއަށް ވައްޓާލުމަކީ. ހިނގާ އަޅުގަނޑުމެން ފަސްވަނަ ސުވާލު ދެން. ކޮންމެ އިންސާނެއްގެ ކިބާގަ ޖިންސީ ޣަރީޒާތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އެހެންނޫންތޯ؟ ކޮންމެ މީހެއްގެ ކިބާގަސް ﷲ ޠަބީޢީ ގޮތުން ލައްވާފަ ކަމެއް ކަމަކީ. މިފަދަ ޣަރީޒާތައް އިންސާނެއްގެ ކިބާގަ ވާކަން އިންސާނުންނަށް އެނގޭނީ އޭނާގެ ޢުމުރުގަ ކޮން ހިސާބެއްގަތޯ؟ ހަގީގަތަކީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކޮންމެ އިންސާނެއްގެ ވެސް އޭނާ ހެދިބޮޑުވުން އަންނައިރު، މިސާލަކަށް އަޅުގަނޑުމެން އަނެއްހެން ބަޔޮލޮޖިކަލީ ގޮތުން މި ޒަމާނުގަ އެބަ ބެހޭ ޑޮކްޓަރުން އަދި ސައިންޓިސްޓުން ވެސް އެބަ ބުނޭ އިންސާނާގެ ހަށިގަނޑުގަ އެބަ ވަކި އުމުރަކަށް ދާއިރު ފިރިހެނެއް ވިޔަސް އަންހެނެއް ވިޔަސް އޭނާގެ ސެކްސް ހޯމޯން މި ކިޔާ ހޯމޯންތަކެއް އެބަ އުފެދޭ. އިނގޭތޯ؟ އުފެދުނީމަ އޭގެ އަލާމާތްތަކެއް އެބަހުރި. އެއީ މިސާލަކަށް ޕިއުބިކް ބޯން އިސްތަށި ފެޅުމާ ނުވަތަ އަޅުގަނޑުމެން ބާލިޣުވުމާ ފިރިހެން ކުދިން އަންހެން ކުދިން ވެސް އެ ކުއްޖާގެ އެއްކަލަ އޭނާގެ މި އިޙްސާސްތައް ވާގި ހޭލައްވާ އޭނަ ފުރާވަރަށް އަރާނެ ބާދަ ކަންތައްތަކެއް. އެހެން އަލާމާތްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު މި ޖެހެނީ، އެހެންވީމަ މި އިންސާނަށް ޣަރީޒާތަކެއް އެބަހުރި ކޮންމެ އެއްޗެއްގެ ވެސް. ތަފާތު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޣަރީޒާ އިންސާނާއިން ފުއްދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނުގަ އަންގަވާފައިވާ އިމުގެ ތެރެއިން ލާފަ. އެހެންވެގެން އިސްލާމް ދީން ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. ﷲ ސުބްޙާނަހޫ ޒިނޭއާ ގާތް ނުވާށޭ، އެއީ ވާހަކައަކީ އަޅުގަނޑުމެން މަގެއްގޮތުން ހުތުރުކުރާ ފާޙިޝުކަން ބޮޑު ޢަމަލެކޭ. މިތަނުގަ ޒިނޭ ޚުޠުބާގަސް ބަޔާންވެގެން ފަދައިން ގާތް ނުވުމަށް އާމަ ކީރިތި ޤުރުއާނުގަ ބައެއް މީހުން އަޅުގަނޑުމެން ތެރެއިން ބައެއް ޒުވާނުން އެބަ ބުނޭ ކީރިތި ޤުރުއާން ނެތޭ ކަނޑައެޅިގެން ޒިނޭއަކީ ޙަރާމް ކަމެއްކަމަށް ބަޔާންކޮށް ގާތް ނުވާށޭ. ބަލާއިރު މީގަ އަޅުގަނޑުމެން އުޞޫލީންނޭ މި ކިޔާ. އުޞޫލުލް ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެބޭފުޅުން ވިދާޅުވަނީ މިތަނުގަ ކީރިތި ޤުރުއާނުގެ ޞީޣާތަކެއް އެބަހުރި ނަހީގެ ޞީޣާތަކެއް. ބަލާއިރު މީގެ އެ ގާތް ނުވުމުން އޭގެ ތެރެއިން މީގެ ޞީޣާ މާ ވަރުގަދަ ވެޔޭ. އެ ގާތްވެއްޖެ އިންސާނާޔަށް އޭގެ ނުބައިކަމުގެ ތެރެއަށް ވެއްޓިގެން އެބަދޭ. އެހެންވީމަ އެނގެނީ ކައިވެނިން ބޭރު ގުޅުންތަކާ، ޒިނޭއަށް މަގުފަހިވާ ހުރިހާ ދޮރުތަކެއް، ހުރިހާ މަގުތަކެއް މިވަނީ ބަންދުވެފަ. އެމީހާ އެބައޮތޭ. މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ޒުވާނުން ބުނާނެ ދެން އަޅުގަނޑުމެން ކައިވެނި ކުރަން ބޭނުން ވެއްޖިއްޔާމު، ކައިވެނި ކުރާ މީހާ އިޚްތިޔާރު ކުރަން އެބަޖެހޭ، އޭނައީ ކާކުކަން އެބަޖެހޭ، ނޫނިއްޔާ އަސްލު ހަގީގަތުގަ ބާއްޖަވެރި ކާވެންޏަކަށް ނުވާނެ. ނަމަވެސް އަހުރެން ވިސްނަން މި ޖެހެނީ އިސްލާމް ދީނުގެ އެބައޮތޭ މަގުތައްވެސް. ނުވަތަ އެމީހެއްގެ ކާވެނި އެ ސަކްސަސްފުލް މެރިޖަކަށް މި ވަނީކީ، އެ ލަވް މެރިޖަކަށް ވެގެން ނުވަތަ އެރޭންޖް މެރިޖަކަށް ވެގެން ތޯ؟ ބަލާއިރު މީގަ އެއްބަޔަކު ބުނަނީ ލަވް މެރިޖް، އެކަކު އަނެކަކަށް ލޯބިވެގެން. ބަލަ، އިސްލާމީ ޝަރީއަތުގަ ކާވެނި ކުރަން އެދޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު މި ޖެހެނީ އެ ޣަރީޒާ ފުއްދުމަށް އަޅުގަނޑު ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، ސީދާ ރަސްމީ ގޭޓުން، ރަސްމީ ދޮރާށިން އަޅުގަނޑު ވަންނަން މި ޖެހެނީ. އެ ނުރަސްމީ ދޮރާށި. މި އަޅުގަނޑު މިސާލަކަށް މި ޣަރީޒާތައް ހުންނަ ކަން އިންސާނަށް އެނގޭނެ އުމުރެއް، އުމުރަކީ ކޮބައިތޯ ފިރިހެން ކުދިންނަށް؟ ދެންމެގަ މި ކިޔާދިން އިންސާނާ ބާލިޣުވެގެން އަންނައިރު ހަށިގަނޑު އުފެދިގެން މި ބާލިޣުވެގެން އަންނަ އުމުރަކީ އޭނަ އެނގޭނެ އުމުރުތަކެއް. އެ ދެއްތޯ އެ އުމުރަކީ؟ އެ އުމުރަކީ އެއީ އަސްލު. ވަކި މިސާލަކަށް 7 އަހަރު ތޯ ނުވަތަ 9 އަހަރު ތޯ؟ ދެން އޭގަ މި އެކި އެކި ބީއާތައް އެކި އެކި މާހައުލުތައް ތަފާތު. މިސާލަކަށް އިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ހޫނުގަދަ ތަންތަނުގަ އަވަހަށް މި އަންހެން ކުދިން ވެސް އަދި ފިރިހެން ކުދިން ވެސް އެ ޕްރޮޓީންއާ އެއްޗެއް ގިނައިން ބޭނުންކުރާ ކަމުގަ ވަނީ ނަމަ އަވަހަށް ބޮޑުވާކަން އެބަ އެނގޭ. އެ ތަނެއްގެ ތަބީއަތަށް ފިނި ތަންތަނާ ތަފާތުވޭ. ދެން ބައި އަޅުގަނޑުމެންގެ އެބަހުރި މިސާ އަވަށްޓެރި ގައުމުތަކުގަ މިތަނުގަ އަޅުގަނޑު ތަޖުރިބާ ކުރެވިފަ ހުރި ކަމެއް މި އަޅުގަނޑުމެންގެ ޕާކިސްތާން ހިސާބުގަ. އިނގޭތޯ އެތަންތާގެ އަންހެން ކުދިންނަށް އެމީހުން މި ޕްރޮޓީން ހިމެނޭ ގިނަ ކާއެއްޗެއް ނުދޭ. ނުދޭތީ ސުވާލު މި އަޅުގަނޑުމެން ކޮށްލީ ކިބުނޭ ބުނެ އެމީހުން ގަބޫލުކޮށް ކުއްޖާ އަވަހަށް އެކަ ބާލިޣުވެ އޭނަ ޖިންސީ ޣަރީޒާ ހޭލައްވަފާނެތީ އެކަމާ ބިރުން. ނަމަވެސް އެއީކީ އަޅުގަނޑުމެން ކުއްޖާގެ ހަށިގަނޑަށް ބޭނުންވާ ނިއުޓްރިޝަނާ ބޭނުންވާ ކާތަކެތި އަޅުގަނޑުމެން ދޭންޖެހޭ. އަދި އެ ފޯރުކޮށްދޭ ހަށިގަނޑުގަ ހުންނަންޖެހޭ، އެ މާއްދާތައް ހުންނަންޖެހޭ ލެވެލްގަ ހުންނަންޖެހޭ. އެހެން މީކީ އަސްލު އެ ވިސްނުމަކީ ރަނގަޅު ވިސްނުމެއް ނޫނޭ. އެހެން މި އުމުރަކީ މި ހޭލައްވާ އުމުރު. އެހެން ވެގެން ހަގީގަތުގަސް އިލްމުވެރިން ތަރުބިޔަތާ ބެހޭ އިލްމުވެރިން ވިދާޅުވަނީ އަންހެން ކުދިން ވެސް މިސާލަކަށް އުމުރުން ޅަފަތުގަ، މިސާލަކަށް އުމުރުން އަޅުގަނޑުމެން ގްރޭޑް 1ކަށް ދާއިރު، މި އުމުރުން 2 އަހަރާ 7 އަހަރާ ދޭތެރެއަކީ މި ވަރަށް މުހިއްމު އުމުރެއް ކުއްޖާޔަށް. އަޅުގަނޑުމެން ބައްޓަން ކުރަންވާ ގޮތަށް ބައްޓަން ކުރުން. 7 އަހަރަށް ވީމަ ނަމާދަށް އަމުރު ކުރާ، 2 އަހަރު ނަމާދު އަދަބު ދީ ނަމާދު ކުރުވާށޭ. އޭގެ މާނަ ކުއްޖާ ހޭނުވުމަށްޓަކާ ރަނގަޅު ކަންތައްތަކަށް. މީގެ އެނގެނީ ކުއްޖާ އުމުރުން 5 އަހަރު އެބަ ޖެހެޔޭ މައިންބަފައިން މަޑުމަޑުން ދީނުގަ ހަރާން ކުރެއްވި ކަންތައްތައް ވެސް އަދި ބަޔާން ކޮށްދޭން. ބައެއް މީހުން ކުރީގެ ޒަމާނުގަ ކިޔާނެ އެކަ ހަރާން ކަންތައްތަކާ ހަލާލް ކަންތައްތަކަކީ ކުދިން އެހާ ތުއްތު ކުދިންނަކާ އެ ކުދިންނާ ގުޅޭ ގޮތަށް އަޅުގަނޑުމެންނަށް ކިޔާދެވޭނެ. އެހެންނޫންތޯ؟ އެހެންމަ ހަގީގަތަކީ މީގެ ސަބަބަކީ ހިކުމަތަކީ މިހާރުގެ އެޑޮލެސެންޓް އުމުރު މިކިޔާ ފުރާވަރަށް އަރާ އުމުރުގަ މިއަދުގެ އެބަހުރި އެކި އެކި ރިސާޗްތައް ހަދާފަ. ހަދާފަ ހުރިއިރު ވަކިން ޚާއްޞަކޮށް މި ކުޑަކުދިންގެ މި ދާއިރާއިން މި ކިޔަވާ ޑޮކްޓަރުން ވެސް އަދި އިޖްތިމާޢީ އިލްމުވެރިން ވެސް ބަޔާންކޮށްފަ އެބަހުރި މި ކުދިންނަކީ އަސްލު އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ މުޖްތަމަޢެއް ވެސް. އެމީހުންނަކީ އެ މުޖްތަމަޢަށް ހަރުދަނާ މުވާޠިނުންތަކަކަށް، ހަރުދަނާ ޝަޚްޞިއްޔަތަކަށް ރައްކާތެރި، މާނަ އެމީހުންނަކީ ނުބައި މި ވާކި މުޖްތަމަޢު ފައިދާ ހުރި ބަޔަކަށް ހަދާ ކަމުގަ ވަނީ ނަމަ، މި އޭޖުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ އިހްސާސަށް. މި އުސްތާޒް، މި މައުމޫން، އަޅުން މި ދެންނެވި މި ޣަރީޒާތައް ކުއްޖާ އެނގޭނެ އުމުރު ޝޭޚް ވިދާޅުވެ ދެއްވި. އަޅުން ހިތަށް އަރަނީ މިފަދަ ޣަރީޒާތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކޮން ކަމެއްތޯ ކުރެވޭނީ؟ އާދެ، އޭގެ އެންމެ މުހިއްމު އެއް ދައުރެއް އަދާކުރާނީ ތަރުބިޔަތުގަ. އިނގޭތޯ؟ ދަރިން ތަރުބިޔަތު ކުރުމުގަ. ދަރިން ތަރުބިޔަތު ކުރުމުގެ ތެރެއިން ދަރިންނަށް ހަގީގަތުގަ އެ މި ބާލިޣުވުމުގެ އުމުރު، ބާލިޣުވާ އުމުރަށް ދިޔުމުގެ ކުރިން އަސްލުގަ ކުދިންނަށް އެބަ ވިސްނާދެވެންޖެހޭ، ކުދިންނަށް ކިޔާދެވެންޖެހޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާއިރުގަ ހަގީގަތުގަ ވަރަށް ހިތާމަޔާއެކު ދަންނަވަންޖެހޭ ވާހަކައެއް މި. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ސްކޫލް މަދްރަސާތަކުގަ ކިޔަވައިދެވޭ މުޤައްރަރު ފޮތްތަކުގަ މި ވާހަކަތައް ލިޔެވިފަ އޮވޭ. އެހެން ނަމަވެސް، މި ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވޭ ކަމެއް، އެ މާހައުލު ތެރެއަކުންނެއް އެ ކުދިންނަކަށް އަސްލުގަ އެދެވިގެން، އެދެވޭ ގޮތެއްގައި އެ މައުލޫމާތުތަކެއް ކިޔާ ނުދެވޭ. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކު މި ކޮންމެހެން ހަމައެކަނި މަދަރުސާ ކުށްވެރިކޮށްފަ މި މައިންބަފައިން ސަލާމަތް ކުރަނީ ކިޔެއްނޫން. ހަމަ އެހެންމެ، މައިންބަފައިންގެ ފަރާތުން ވެސް ހަގީގަތުގަ ދަރިންނަށް މި މައުލޫމާތަކީ މައިންބަފައިންގެ ޒިންމާއެއް ހަގީގަތުގަ. އެހެންނަމަވެސް ތަރުބަވީ ގޮތުން އެ ފޯރުކޮށްދޭ ތަރުބަވީ ފިލާވަޅަކީ ވަކި އެއްޗެއް. އެހެންނަމަވެސް، އުނގަންނައިދިނުމުގެ ތަރުބިޔަތު ކުރުމުގެ ގޮތުން ދަރިއަށް ތަރުބިޔަތު ދިނުމުގެ ގޮތުން، އެ ކުއްޖާއަށް ކިޔާދޭން ޖެހޭ ވާހަކައެއް ގޮތުގަ މާނަޔަކީ، މި ފިރިހެން ކުއްޖާވެސް އެ ބާލިޣުވާ އުމުރަށް އައުމުގެ ކުރިން އެ ކުއްޖާއަށް އެބަ ބުނެދެވެން ޖެހޭ ބާލިޣުވުމުގަ މިވެނި މިވެނި ކަންތައްތަކެއް ހުން. އާއްމުކޮށް ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިހާރުގެ ޖީލްތަކަށް ބަލައިފިއްޔާ، މި ފިރިހެން ކުދިންގެ ބާލިޣުވާ އުމުރު މިއުޅެނީ ގާތްގަނޑަކަށް 10 އަހަރު ނުވަތަ މި 11 އަހަރު ހިސާބުގަ މިއުޅެނީ. އަންހެން ކުދިންގެ 9 އަހަރުގެ ސެބަވޭ 10 11 ހިސާބުގަ މިއުޅެނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ އުމުރަށް އަންނަން ވާއިރަށް އެ ކުދިންނަށް އެބަ ޖެހޭ ބުނެދެވެން. މިހެން މިވެނި މިވެނި ކަންތައްތަކެއް މެދުވެރި ވާނެ، މިވެނި ކަންތައްތަކެއް މިހެން ވާނެ، އެވެނި ކަންތައްތަކެއް ވާނެ، މި ކަންތައްތައް ބުނެދެވެން ޖެހޭނެ. އެ ކަންތައްތައް ބުނެދެވޭ ކަމުގަ ވާނަމަ، ދެން އެއާ އެކު ދެން މި އަންނަނީ ބާލިޣުވުމަށް ފަހުގަ ދެން އެ ހިސާބުން އަޅުގަނޑުމެން އާއްމުގޮތެއްގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކިޔަނީ ޓީނޭޖް އުމުރޭ ނުވަތަ ފުރާވަރުގެ އުމުރު، މި 12 އަހަރުން ފެށިގެން ނުވަތަ 13 އަހަރުން ފެށިގެން ގޮސް 19 އަހަރާ ދެމެދުގެ މަރުހަލާ މި ކިޔަނީ. އެ މުއްދަތަކީ ހަގީގަތުގަ ކުދިން ވަރަށް ބޮޑަށް މި މުޖުތަމަޢުގެ ކަންތައްތައް ދަސްކޮށް، މުޖުތަމަޢުގެ ހިނގާ ކަންތައްތައް ކޮޕީކޮށް، އެ ގޮތްތަކަށް އުޅެން ބޭނުންވާ އަނެއް އުމުރުފުރާއެއް. އެހެންވީމަ އެ އުމުރުފުރާއަށް ދާއިރުގަ އެ ކުދިންނަށް ހަގީގަތުގަ ބުނެދެވެން ޖެހޭނެ، މި ޖިންސީ ކަންތައްތަކުގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ އެފަދަ ފާހިޝް ކަންތައްތައް ނުވަތަ އެފަދަ ކަންތައްތައް ބަދްއަޚްލާގީ ކަންތައްތަކާ އެފަދަ ކަންތައްތަކުގެ ތެރޭގަ އުޅުމުގެ ސަބަބުން ކުރިމަތިވެދާނެ ގޯސް ކަންތައްތަކަކީ ކޮބައިކަމާ އަދި އެފަދަ ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ކަންތައްތައް ކުރަންވީ ގޮތުގެ ވާހަކަ. މި ކަންތައްތަކާ ސަމާލުވުމަށްޓަކާ އެ ދަރިންނަށް ކިޔާދިނުން، ޚާއްޞަ ގޮތެއްގަ ފިރިހެން ދަރިންނަށް ކިޔާދިނުން ބައްޕައިންގެ ޒިންމާއެއް، އަންހެން ދަރިންނަށް ކިޔާދިނުން މަންމައިންގެ ޒިންމާއެއް. ސްކޫލް މަދްރަސާތަކުން ކިޔަވައިދޭނެ މީގެ ފިލާވަޅު. މާނަޔަކީ ފިލާވަޅުތަކުގެ ތެރޭގައި ބާދޭތާ ކައިވެނީގެ ވާހަކަޔާ، އަދި މި ޒިނޭގެ ވާހަކަޔާ، މި އެއްޖިންސުން ވާހަކަ، މި އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ވާހަކަ، މި ހުރިހާ ވާހަކަތަކެއް ސްކޫލް ފޮތްތަކުގަ ލިޔެފަ އެބަހުރޭ. އެހެންވީމަ އެ ބައިތަކުގެ ތެރެއިން ފޯރުކޮށްދެނީ ފިލާވަޅާ އަދި ދީނުގެ ތެރެއިން އެ ކަންތައްތަކުގަ އަންނަ ޙުކުމްތައް ބުނެދެވެނީ. ގޭތެރޭގަ ވެށިން ބުނެދެވެން ވާނެ، އެ ކުދިންނަށް ބުނެދެވެން ވާނެ، އެފަދަ ކަންތައްތައް ކުރުމަކީ އެއީ މިވެނި ކަމަކަށް ވެދާނެ، އެހެން ވެދާނެ ކަންތައްތަކެއްކަން. ދެން ކަންތައްތައް ކުރަން ވީ ގޮތަކީ ކޮބައިކަމާ. މި ކަންތައްތައް ބުނެދެވޭ ކަމުގަ ވާނަމަ ދަރިންނަށް އެ އިރުޝާދު މަގު ދެއްކޭ ކަމުގަ ވާނަމަ، އެ ދަރިން ނުރަނގަޅު ގޮތުގަ ދިއުމުގެ މަގު ހަގީގަތުގަ ހަނިވެގެން ދާނެ. މާނަޔަކީ އެކުދިން އެކަހަލަ ކަންތައްތައް އަދި ހަމަ ވަކިން ޚާއްޞަ ގޮތަށް ވަރަށް މި ކުއްލިއަކަށް ހަނދާންވި ނުކްތާއެއް. އަދި އޭގެ އިތުރުން މި މައިންބަފައިންނާ ދަރިންނާ ދެމެދުގަ އޮންނަ ގުޅުން އިނގޭތޯ؟ މައިންބަފައިންނާ ދަރިންނާ ދެމެދުގަ އޮންނަ ގުޅުން ރަނގަޅު ވެއްޖެ ކަމުގަ، ރަނގަޅު ކަމުގަ ވާނަމަވެސް ހަގީގަތުގަ އެފަދަ ކަންތައްތަކުގެ ތެރެއަށް ނުވަތަ ދަރިންގެ ފަރާތުން އެފަދަ ކަންތައްތަކެއް ފެނުމުގެ ފުރުސަތު ކުޑަވާނެ. މާނަޔަކީ، މިސާލަކަށް މި ފުރާވަރުގެ އަންހެން ކުއްޖަކާ އެހެން ފިރިހެން ކުއްޖަކު މައްލަވަ ކުރި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ކުއްޖާއަށް އެއީ ގޯހެއްކަން ބުނެދެވިފަ އޮތްޖެ ކަމުގަ ވާނަމަ، އެ ކުއްޖާ ވަގުތުން އައިސް އެ ވާހަކަ މަންމަޔާ ހިއްސާ ކުރާނެތާ. އެހެން ވެއްޖިއްޔާ އޭނަ ނެއްކަ މިދަންނަވާހެން، އެކަމަކު އެމަ ދަރިފުޅާ މަންމަޔާ ބައްޕަޔާ އޮންނަ ގުޅުން ވަރަށް މުހިއްމު އޭ މިކަންކަން ކޮންޓްރޯލް ޚާއްޞަ ގޮތެއްގަ އަންހެން ދަރިފުޅާ މި މަންމަޔާ، ފިރިހެން ދަރިފުޅާ ބައްޕަޔާ މި ގުޅުން އޮންނަ ކަމުގަ ވާނަމަ، އެ ބައެއް ފަހަރަށް ފިރިހެން ދަރިފުޅަށް މަންމަ ކައިރި ކިޔަން ނުކެރޭ ހާލަތު މެދުވެރިވެދާނެ. އަދި އަންހެން ދަރިފުޅަށް ބައްޕަ ގާތުގަ ކިޔަން ނުކެރޭ ހާލަތު މެދުވެރިވެދާނެ. އެކަމަކު އޭގެ އަނެއްކޮޅު މާނަ އެއްޖިންސު ވެއްޖިއްޔާ، އޭތި މާ ބޮޑު ދަތިކަމެއް އުނދަގޫކަމެއް ގިނަ ފަހަރަކު ނުހުންނާނެ. އެހެން އެގޮތަށް ދަރިން ތަރުބިޔަތު ކުރުމުގަ އަޅުގަނޑުމެން މި ވިސްނުން ގެންގުޅެފި ކަމުގަ ވާނަމަ ތި ދެންނެވި ކަންތައްތައް ހައްލު ވާނެ. ތި ވިދާޅުވި ގުޅުން އާއިލާގެ ތެރޭގަ ދަރިންނާ މައިންބަފައިންނާ އޮންނަ ގުޅުން ވެސް މީ މިކަންކަން އަޅުގަނޑުމެން ދެންމެ މި އެހީ ހުކުރު ޚުތުބާގެ ތިންވަނަ ޞަފްޙާގަ ހުރި ބައެއް މުހިންމު ވާހަކަތައް އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ، ބަލިމަޑުކަމުގެ ގޮތުން ދުނިޔޭގެ ހާލަތު ވަރަށް ނާޒުކުކަން މިއަދު އަޅުގަނޑުމެންނަށް އެންމެންނަސް އެބަ އެނގޭ. ތަފާތު ބަލިމަޑުކަމާ އެކި އެކި ކާރިސާތައް މިއަދު ދުނިޔެއަށް އާންމުވެފައި ކަމަށް އަޅުގަނޑުމެންނަށް އެނގޭ. ފެންބޮޑުވުމާ، އާދަޔާ ޚިލާފަށް ވައިޖެހުމާ، ކަނޑުމަތީގެ ހާދިސާތަކާ، އިމާރާތްތައް ވެއްޓުމާ އަދި މިނޫން ވެސް ތަފާތު ކަންތައްތައް ކޮންމެ ދުވަހަކުވެސް ދުނިޔޭގައި ހިނގަމުން އަންނަކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މިކަންކަމާ މިދެންނެވި ފަދަ އަމަލުތަކާ އެއްވެސް ވަރެއްގެ ގުޅުމެއް އެބައޮތްތޯ؟ އުސްތާޒު މައުމޫން. އާދެ، މި އަޅުގަނޑުމެންނަށް ސީދާ ގޮތުގަ މާނައަކީ އެހެން ކުރިމަތިވާ ކޮންމެ ޤުދުރަތީ ކާރިސާއަކީ، ކޮންމެ ކާރިސާއަކީ އެއީކީ ކޯފާއެކޭ ނުވަތަ މި ޢަޒާބެކޭ މި އެހެން ދެންނެވުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ނުވެދާނެ އިނގޭތޯ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެފަދަ ކަންތައްތަކާ މެދު ތަންކޮޅެއް ވިސްނުންތެރި ނަޒަރަކުން ވިސްނައިފި ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަގީގަތްތަކެއް ހުންނާނެ. އޭގެ ތެރެއިން މިސާލަކަށް، މި ބައެއް، އަޅުގަނޑު މިސާލަކަށް ތަންކޮޅެއް އީމާންތެރިކަމާއެކު، މާނައަކީ އެމީހާގެ ހިތަށް އީމާންތެރިކަން ވައްދައިގެން ހުރެ ކަމަކާމެދު އެފަދަ ކަންތައްތަކާމެދު ވިސްނައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަ ނަތީޖާ ތަފާތުވޭ އެބަ. އިނގޭތޯ؟ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ސުނާމީގެ ވާހަކަ ދެއްކި. ސުނާމީގެ ވާހަކަ ދެއްކި އިރުގަ، މި އެ ކަންތައްތަކެއް އެއަށް ބެލި ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަހުރި ކޮންމެސް ވަރެއްގެ ހަގީގަތްތަކެއް އެއިން ފެންނަން ހުރި ކަންތައްތަކެއް އެބަހުރި. އެއީ ހަމައެކަނި އެއީ ގުދުރަތީ ކާރިސާއެކޭ ކިޔުމަށް ހަމައެކަނި ދޫކޮށްލެވޭކަށެއް ނެތް. ބައެއް، މިސާލަކަށް، އޭރު ދުނިޔޭގެ ހާލަތަށް ބަލާއިރުގަ މީހުންގެ، މި ކީކޭތޯ ދަންނަވާނީ، އިންސާނިއްޔަތުކަން ވެސް ނެތި، ހަމައެހެންމެ މީހުންގެ ވިޔާނުދާކަން އިންތިހާއަށް ގޮސް، އިންސާނިއްޔަތުކަން އިންތިހާއަށް ކެނޑިގެން ދިޔައިމަ، އެ ބައެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ޢިޤާބެއް ގޮތުގަ ދޭހަވާ ގޮތަށް ބައެއް ކަންތައްތައް އެބަހުރި މެދުވެރިވެފަ. ހަމައެހެންމެ މިހާރު ދުނިޔެ ކުރިމަތިވަމުންދާ ކަންތައްތަކަށް ބަލާއިރުގަސް އެފަދަ ކަންތައްތައް އެބަހުރި ފެންނަން. ކުރިން އަޅުން އިޝާރާތް ކުރީތާ މި ދުނިޔޭގެ ކަންކޮޅުތަކުގަ މިހާރު އަޑު ފަތުރަމުން ގުގުމަމުން މި ދަނީ މި ޖިންސީ ކަންތައްތަކުގަ މި ދެ ޖިންސު، މާނަޔަކީ ޖިންސު ބަދަލުކުރުން، މާނަޔަކީ އަންހެނުން ފިރިހެނުންނަށް ބަދަލުވުމާ، ފިރިހެނުން އަންހެނުންނަށް ބަދަލުވުމާ، އަދި މި އަންހެނުން އަންހެނުންނާ ކާވެނި ކުރުން، ފިރިހެނުން ފިރިހެނުންނާ ކާވެނި ކުރުމޭ. ދެން އެ ކާވެނި ކުރުން އެ ލަފްޒު ބޭނުން ކުރުމަކީ ހަގީގަތުގަ ރަނގަޅު ބަހަކަށް ނުވެސް ވާނެ. އެއީ ދެން ކާވެންޏެއް ނުކުރެވޭނެ ނޫންތޯ؟ ނުކުރެވޭނެ. އެހެން ދެން އެ ބަސް ބޭނުން ކުރުން ރަނގަޅު ބަހަކަށް ވެސް ނުވާނެ. މާނަޔަކީ އެމީހުން ގަބޫލު ކުރާ ފިކުރެއްގެ ތެރޭގަ އެގޮތަށް އެބަ ކަންތައްތައް ކުރަމުން ދާކަން. އެއީ އެފަދަ ކަންތައްތަކެއް މުޖުތަމަޢެއްގެ ތެރޭގަ ނުވަތަ ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އާއްމުވާން ފަށާފި ކަމުގަ ވާނަމަ، އެ ބައެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮނުއްވަނީ ޢަޒާބު. ފޮނުއްވާއިރުގަ އަޅުގަނޑުމެން ހަގީގަތުގަ ވިސްނަން، އަޅުގަނޑުމެންގެ ވިސްނުމަށް ގެންނަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ ދަންނަވަނީއޭ، މި އެފަދަ ކޯފާއެއް ޢަޒާބެއް އަންނަ ހިނދުގަ ވެސް، އިނގޭތޯ، އެފަދަ ކޯފާއެއް ޢަޒާބެއް އަންނަ ހިނދުގަ ވެސް، އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް އާއްމު ވެގެން ދާ ކޯފާއެއް ބަލިމަޑުކަމެއް ކަމުގަ އެކަން ނުލެއްވުމަށް އެދި ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރުން. އެއީ އީމާންތެރިކަން ހިތުގަ ހުރި މީހެއް ކަމުގަ ވާނަމަ، އެމީހެއްގެ ހިތު ތެރެއިން އަބަދުވެސް މި އިވެން ޖެހޭނެ ނުވަތަ ކުރެވެން ޖެހޭނެ ދުޢާއެއް ގޮތުގަ ވާން ޖެހޭނެ. އެހެން ނޫން ކަމުގަ ވާނަމަ، އަޅުގަނޑު މިސާލަކަށް ހަމަ އެއާއެކު މުންކަރާތް ނަހީ ކުރުން. އެއީ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އެބައި ވަރަށް ކުރުކުރު ސޫރަތެއްގަ އަންގަވާފަ މިއޮތީ ސޫރަތުލް ޢަޞްރު އެއްނޫންތޯ؟ ވަލް ޢަޞްރު، ޢަޞްރު ވަގުތު ޒަމާން ގަންދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الإنسان لفي خسر، އިންސާނާ ވަނީ ގެއްލުމެއްގެ ތެރޭގައި. ދެން އެއާ ވިދިގެން މި އަންގަވަނީ ގެއްލުމުގެ ތެރެއަށް ނުދާ މީހުންނަކީ ކޮބައިކަން ބަޔާން ކުރައްވާފަ މި އަންގަވަނީ، إلا الذين آمنوا، އީމާންވި މީހުންނާ، وعملوا الصالحات، ޞާލިޙް ޢަމަލު ކުރި މީހުންނާ، وتواصوا بالحق، ޙައްޤުގެ މަގަށް ގޮވާލި މީހުންނާ، وتواصوا بالصبر، ކެތްތެރިވުމަށް ގޮވާލި މީހުންނާ. އެހެންވީމަ، އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކުމެ، ކޮންމެ މުސްލިމަކުމެ އެމީހެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ހަތަރު ސިފައެއްގެ ވާހަކަ، މި ހަތަރު ކަމެއްގެ ވާހަކަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އީމާންތެރި، ފުރިހަމަ އީމާންތެރިކަމަކާ އެކު، ހެޔޮ ޢަމަލު، ޞާލިޙް ޢަމަލު ކުރުން، އެއީ ދެ ކަންތަކެއް. މާނަޔަކީ ކޮންމެ މުސްލިމަކީ އަދި މުއުމިނެއް ނޫން. އިނގޭތޯ؟ ޝަހާދަތް ކިޔާގެން ހުރިއްޖާ މުސްލިމެކޭ ކިޔާނެ. އެކަމަކު، އޭނަ ޝަހާދަތް ކިޔާ، މި ހެޔޮ ޢަމަލުތައް ކުރުންމަތީ، މާނަޔަކީ ފަރުޟުތަކާ ސުންނަތްތައް އަދާ ކުރުންމަތީ ދެމިހުރި މީހެއް ކަމުގަ ވާނަމަ، އެ ހިސާބުން އޭނަޔަކީ މުސްލިމް މުއުމިނެކޭ ބުނެވޭނެ. ދެން މިއަންނަނީ، وتواصوا بالحق، ޙައްޤުގެ މަގަށް ގޮވާލުން. މާނަޔަކީ ޙައްޤު ގޮތް ވަންހަނާކޮށް ސިއްރުކޮށް މަސައްކަތް ކުރުން ނުވަތަ ޙައްޤު ބަސް ނުބުނެ ހުރުން އެއީ އެއްވެސް ޙާލެއްގަ މުސްލިމެއްގެ ސިފައެއް ނޫން. ދެން ހަމަ އެހެންމެ وتواصوا بالصبر، މުޞީބާތާ ދަތިކަމުގެ ވަގުތުގަ ކެތްތެރިކަން ބޭނުން ކުރުން. އެއީ، الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. އެ މުޞީބާތެއް ކަމެއް މެދުވެރި ވެއްޖެ ކަމެއް، ހިތްދަތި ކަމެއް މެދުވެރި ވާ ޙާލަތުގަ އަޅުގަނޑު މި ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ރުޖޫޢަ ވާން މި ޖެހެނީ. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންތައްތަކުގަ މަދަދު އެދެން މި ޖެހެނީ. އެކަން އަޅުގަނޑުމެން އެ މަދަދަށް އެދެން ޖެހޭ ކަން އަޅުގަނޑުމެންނަށް އެނގޭ، ކޮންމެ ދުވަހަކު އިނގޭތޯ ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ބަލައިފިއްޔާ، ކޮންމެ ދުވަހަކު ފަރުޟު ފަސް ނަމާދުގަ އަޅުގަނޑުމެން ކިތައް ފަހަރުތޯ މި ދަންނަވަނީ ﷲ ޙަޟްރަތުގަ، މި إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ އިބަ ﷲ އަށޭ، އަޅަމެން ކަންކަމުގަ އެދެނީ ﷲ ޙަޟްރަތުންނޭ. ކިތައް ފަހަރުތޯ މި އެދެނީ؟ ފަރުޟު ނަމާދަށް ބަލައިފި ކަމުގަ ނަމަ އެކަނިވެސް. އެހެންވީމަ، މި އެދޭ އެދުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ޢަމަލީ ގޮތުން ވެސް އެކަން ކުރެވޭ ބައެއް ކަމުގަ ހަދަން. އެގޮތަށް މަސައްކަތް ކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރަނގަޅު ކަންތައް، ރަނގަޅު ދިމާލަށް މަގުފަހި ކުރެވޭނެ. އަދި ދެންމެ އަޅުގަނޑު ކުރި ސުވާލަށް ޝޭޚް ޢިއްޒުއްދީން ރަޟިޔަﷲ ޢަންހު އެއްވެސް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންފުޅުވޭތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޢަޒާބަށާ ކޯފާއަށް ނުވަތަ އަޅުގަނޑުމެންނަށް އެކަލާނގެ މި މިންވަރު، ކޮންމެ ކަމެއް ވާނެ އެކަލާނގެ މިންވަރު އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވާނެކަން އެބަ އެނގޭ. އަދި މި އުއްމަތެއް ވިޔަސް މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ އުއްމަތްތަކަށް މި ނުދެއްވާ ޚާއްޞަ ކަންތައްތަކެއް ވޭ. އެ ކުރީގެ އުއްމަތްތައް ވެއްޖިއްޔާ މި ތިން ކަމަކަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ޙަޟްރަތުގަ އެދިވަޑައިގެން އޭގެ ތެރެއިން ދެ ކަންތައް ދެއްވި. އޭގެ މާނައީ ކުރީގެ އުއްމަތްތައް މި ޣަރަޤު ކުރައްވާ އެންމެ އެކުއެކީގަ ހަލާކު ކުރެއްވި ފަދައިން، މިސާލަކަށް ނޫޙު ޢަލައިހިއްސަލާމް ޤައުމުގެ މީހުންނާ އަދި ފިރްޢައުނަށް ތަބާވި މީހުން ހަލާކު ކުރެއްވި ފަދައިން ނުކުރެއްވުމަށް، އަދި ތަދުމަޑުކަމުން ހަލާކު ނުކުރެއްވުމަށް، މާނަ މުޞީބާތެއް ގޮތުން، ބަލާއެއް ގޮތުން ހަލާކު ނުކުރެއްވުމަށް އެންމެ އެކުއެކީގަ. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް މި ފާޙިޝު ކަންތައްތައް، ނުބާ ކަންތައްތައް އެ މުޖުތަމަޢެއްގަ ފެތުރި ނުވަތަ އެ ފެތުރުމަށް މަސައްކަތްކޮށް، އެ ޢާއްމު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ކުރީގެ އުއްމަތްތަކަށް އާ ފަދައިން ބަލިމަޑުކަމަށް ކަންތައްތައް އަންނާނެކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަޟްރަތު ޢަބްދުﷲ ބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ރިވާ ކުރެއްވި ޙަދީޘެއްގަ އެބަ މި އޭގެ ތެރޭގަ މިއޮތީ މި لم تظهر الفاحشة في قوم قط حتى يعلنوا بها إلا فشا فيهم الطاعون والأوجاع التي لم تكن مضت في أسلافهم الذين مضوا. ޚުޠުބާގަ އައްސާފަ މި ޙަދީޘް. އާދެ، ޚުޠުބާގަ. މާނަޔަކީ އޭގެ ތެރޭގަ ޢާއްމު ވެ، ޢާއްމު ތަންތާ ވެ ކަންތައް އަޅުގަނޑުމެން މަނާ ނުކޮށް، ޢާއްމު ތަންތާ މިކަން ކުރަން ފަށާފިޔާ ކުރީގެ އުއްމަތްތަކަށް ނާންނަ ފަދައިން ޠާޢޫނު ބައްޔާ އަދި އެހެނިހެން ވަބާތަކާ މުޞީބާތްތައް އަންނާނެ ކަން އެބަ އެނގޭ. އެއީ އަޅުގަނޑު އިމްތިޙާނަކަށްޓަކާ އަޅުގަނޑުމެން އެބަ އެނގޭ. އެއީ ކޮންމެ އުއްމަތެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާން އެބަ ކުރައްވާ. އެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތަކީ އެއީ ހެޔޮ އުއްމަތެއް، އެންމެ ﷲ އެހެން އުއްމަތްތަކުގެ މައްޗަށް ނެރުއްވި އެންމެ ހެޔޮ އުއްމަތްކަމުގަ ވިޔަސް މި އުއްމަތުގެ ޝިޢާރަކީ ދެންމެގެ ޝޭޚް މި މައުމޫން ވިދާޅުވި ފަދައިން ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައް މަނާކުރުން. އޭގެ އިސް މަސްއޫލިއްޔަތު އެޅިފަވަނީ ޢާއްމުކޮށް އެންމެންނަށް ޚާއްޞަކޮށް ޤައުމެއްގެ ވެރިމީހާ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވަނީ، "ولئن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور." އެހެންވީމަ އެމީހުން ބިންމަތީގަ ބާރުވެރިކަން ﷲ ސުބްޙާނަހޫ ދެއްވާފި ކަމުގަ ވަނީ އެމީހުން ނަމާދު ޤާއިމު ކުރުވާ، އަދި ޒަކާތް ދީ، އަދި އެމީހުން ހެޔޮ ކަންތައްތަކަށް އަމުރު ނުބައި ކަންތައް މަނާ ކުރޭ. އެންމެ ހުރިހާ ކަމެއްގެ ނިމުން ވަނީ ﷲ އަށޭ. އެހެންވީމަ އެބަ އެނގޭ މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ބައެއް ފަހަރު ބުނެފާނެ މިސާލަކަށް މި މޫސުމާ ބެހޭ ދިރާސާ ކުރާ ފަރާތްތަކުން ނުވަތަ މި މިޓޮލޮޖީ ނުވަތަ އެމީހުން މެޓް އޮފީހުން ނުވަތަ އެހެން ބައެއް މި ދިރާސާ ކުރާ ސައިންޓިސްޓުން އެކި އެކި ވާހަކަތައް އެބުނެ މިސާލަކަށް ތޫފާނެއް ނުވަތަ އެކި އެކި އެއްޗިއްސަށް އެކި ނަންތައް އެބަ ދޭ. އެ އެމީހުންގެ އެމީހުން އެނގިފަ އިންސާނުން ﷲ މި ދެއްވި ޢިލްމުން މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ކުރިއެރުން ހޯދި ކުރިއެރުން އަޅުގަނޑުމެން ކުރީގެ މީހުން ނޭނގޭ އެތައް ކަންތައްތައް. ކިހާ ބާރު މިނެއްގަ މި ވާރޯޅި އެބަ ނަގޫ ވާރޯޅި އަންނަ ކަމާ، ވާރޭ ވިއްސާރަ އަންނަ ވާ މިވެނި މިތަން މޭލެއްގަ މި ގަޑިއަކު އެބަ ޖެހޭ ކަމާ، މި އެއްޗިތައް މި ލައްވާފަ، ކައުނުގަ މި ލައްވާފަ، މި ޢިލްމުގެ ޒަރީޢާއިން އިންސާނު މިވަނީ ކުރިއެރުންތަކެއް ހޯދާފަ. އަދި ބައި ދުނިޔެ މި ސުނާމީ އެލާމްތަކާ އަދި އެކި އެކި އެލާޓްތަކެއް މި ދުނިޔެ މި ނެރެނީ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކު އިމްތިޙާނު ކުރައްވާ އިރު އަޅުގަނޑުމެންނަށް އެނގޭނެ އެ އިމްތިޙާނު އަޅުގަނޑުމެން އެ އިމްތިޙާނެއްކަން އެކަމުން ސަލާމް ވެވެން އޮތީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ރަނގަޅުވެގެން ކަން އެ ބަޔާންވެގެން އެބަވޭ. އަދި އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ވަގުތުވެސް ވަރަށް ބޮޑަށް ކުޑަތަން ވެއްޖެ. އެހެންނަމަވެސް އަދި އެއް ސުވާލު ދަންނަވާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެއްޗަކާ ގާތްނުވާން ބުނަނީ ވަރަށް ގިނަ ފަހަރަށް އާންމުކޮށް އެއްޗަކާ ގާތްނުވާން ބުނެ އުޅެވެނީ އެއްޗެއްގެ ނުރައްކާތެރިކަމާ ނުވަތަ އޭގެން ލިބިދާނެ ގެއްލުމެއްގެ ބޮޑުކަމުގެ ސަބަބުން. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދެއްކި މައުޟޫގަވެސް އެކަހަލަ މައުޟޫއެއް މި. ހުކުރު ޚުތުބާގަވެސް ބަޔާން ކުރި ފާޙިޝް ކަންތައްތަކާ، ނަހަމަ ޖިންސީ ގުޅުންތަކާ ގާތް ނުވާން. އަޅުގަނޑުމެންނަށް އިޝާރާތް ކުރަނީ މީގެ ނުރައްކާތެރިކަމާ، މީގެ ހުރި ގެއްލުން ބޮޑުކަން. އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދެއްކޭ މައުޟޫއަށް ބަލާއިރު، މީ އެހާ ބޮޑު ކަމަކަށް މިކަން ވެގެން މިދަނީ ކީއްވެގެންތޯ؟ އުސްތާޛް މައުމޫން. އާދެ، މީ އެކަން ބޮޑު ކަމަކަށް ވެގެންދާ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން ވެސް އަޅުގަނޑު މި ކުރީގަ ކުރެއްވި ސުވާލެއްގަވެސް އަޅުގަނޑު ޖަވާބުގަ އިޝާރާތް ކުރިން، މި ދުނިޔޭގަ މި އިންސާނާ މި ހަވާލުކުރެވިފަ ދެ މަސްއޫލިއްޔަތެކޭ މިއޮތީ. އެއްކަމަކީ މި ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ޤާއިމު ކުރުމޭ. ދެވަނަ ކަމަކީ މި ބިން ތަޢުމީރު ކުރުން، ބިން އިމާރާތް ކުރުން، ބިން އާރާސްތު ކުރުން، އެ ޒިންމާ ހަވާލު ކުރެވިފަ މިއޮތީ. އެހެން އެ ޒިންމާ ހަވާލު ކުރެއްވުމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ސަބަބުން ތިމަންކަލޭގެފާނު ފަޚުރުވެރިވެވަޑައިގަންނަވާނަމޭ. އެހެން އެ ފަޚުރުވެރިވާ ފަދަ އުއްމަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފަ ޒިންމާ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. އެހެން އެ ޒިންމާ އަޅުގަނޑުމެން އަދާ ކުރުމުގަ މި ފަރުވާ ކުޑަކޮށްފި ކަމުގަ ވާނަމަ ދެން ހަމަ ކޮންމެ ކަމެއް، ކޮންމެ ފަދަ ކަމެއް ހަމަ ވެދާނެ ގޮތެއް. އެހެން މީގަ ދިމާވި ކަމަކީ އަޅުގަނޑުމެން އަސްލުގަ އެކަމަށް ދޭންވާ ސަމާލުކަން ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެ ދެއްކެވި ނަމޫނާ، އެ ނަމޫނާގަ އަޅުގަނޑުމެން ހިފުމުގަ އަޅުގަނޑުމެން ތަންކޮޅެއް ފަހަތަށް ފިޔަވަޅު އެޅި. އެހެން އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މުޖްތަމަޢު ތެރޭގަ މިފަދަ ކަންތައްތައް އާއްމުވެގެން ދާ މަންޒަރު މި ފެންނަނީ. މާނަޔަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ދޫކުރައްވާ ވަޑައިގެންނެވި އެންމެ ފަހު ވަޞިއްޔަތެއް ގޮސް ވިދާޅުވަނީ ދޭއްޗެއްގެ ހިފަހައްޓައިގެން ތިބެއްޖެ ކަމުގައި ގެއްލެނިވެގެން ނުދާނެ ދޭއްޗެއް ތިމަންކަލޭގެފާނު މި